ก็เป็นการพบการพ้อกันยามมื้อเช้าครับ เช้าวันอาทิตย์ครับ เอ้า เพิ่นว่าตื่นแต่ดึก ลุกแต่เช้า หากินคือนก สู้กันไปพี่น้อง ลุงป้าสู่สู่คน เอ้า ก็เป็นการยินดีต้อนรับเข้าสู่บรรยากาศตะลงตลาดครับ มื้อนี้ก็มาย่างตลาดคือเก่าครับ ตลาดเช้า พามาเบิ่งภาพบรรยากาศ ตลาดนัดบ้านภูหล่น ตำบลสงยาง อำเภอศรีเมืองใหม่ จังหวัดอุบลราชธานีนะ มาเบิ่งตลาดนัดชาวบ้านครับ พามาเบิ่งการค้าการขาย ขายตลาด ขายตลาด พามาเบิ่งการค้าการขาย ตลาดแบบบ้านๆ ว่ามีแนวอยู่แนวกินแนวใด เป็นร้านค้า เป็นแนวอยู่แนวกิน เป็นพวกเนื้อพวกหมู พวกเนื้อพวกหมูก็มีครับ ไส้กรอก ฮอทดอก เอา นู่นทางพุ้นครับ เดี๋ยวผมจะพาย่างวนย่างเลาะย่างซมเบิ่ง เบิ่งพี่น้องประชาชน มาหาซื้อแนวอยู่แนวกิน เอา พามาเบิ่งว่ามันสิมีอีหยังแหน่ แนวอยู่แนวกิน เป็นพวกไส้กรอก ปิ้งไก่ ไก่ปิ้ง เป็นพวกหมากไม้หมากตอก ทุเรียนเหรอ อ๋อ ทุเรียนหมอนทองภูเขาไฟ 100 โลละ 100 โลละ 100 เอา ผู้ใดมักทุเรียนมาหากินทุเรียนครับ ขายถูกๆ 100 ภูเขาไฟแล้ววะ มาจากศรีสะเกษ ซื้อทุเรียนแถมแม่ค้าแล้ววะ เอา เบิ่งเราปอกทุเรียน เอา มาครับ มา พากันมาซื้อ มาเบิ่ง ตลาดนัดบ้านภูหล่น ตำบลสงยาง อำเภอศรีเมืองใหม่ จังหวัดอุบลราชธานี เอ้า นักเลงประจำถิ่น ปลาทู ปลาทูก็มี ปลาทูงามๆ ผู้ใดเบื่อปลาสาปลานาก็มาหาปลาทูเพิ่นว่า ผู้ใดมักแนวใดก็หาซื้อแนวนั้น เป็นพวกหมากไม้ หมากเงาะ หมากฟืน หมากไฟ วันวิถีไทยลาว วันวิถีไทยลาวในยูทูบ ยูทูบ วันวิถีไทยลาว พิมพ์เข้าไปก็ดาไปเห็นพ่อใหญ่แม็กก็ลูดๆ หาเอา เพราะว่าพิมพ์เข้าไปมันสิไปเจอพ่อใหญ่แม็กก่อนหมู่ เอา ของแท้ เอา ทางนี้เป็นพวกเนื้อครับ ผู้ใดมักหมูก็ซื้อหมู ผู้ใดมักเนื้อก็ซื้อเนื้อเด้อครับ เด้อ อู้ เนื้อใหม่ๆ สดๆ เอา ผู้ใดมักลาบมักก้อย เป็นพวกเสื้อผ้าอาภรณ์ ปลอกหมอน ปลอกหมอนก็มี ปูก็มี กระเป๋าพายก็มี บักแข้ง บักเขือ ผักบุ้ง อ้าว อันนี้น้ำเต้าหู้ ปาท่องโก๋ ปาท่องโก๋น้ำเต้าหู้ อ้าว ผู้ใดมักตำทางนี้ ตำบักหุ่ง มีเบิดครับ บักพริก หอม หอมงามๆ ผักกะแยงงามๆ มีฮอดผักแว่น ผักแว่นก็งาม เพราะผักแว่น บักม่วง บักหุ่ง หน่อไม้ เอาหน่อไม้อีหยังแนวนี่เหรอ หน่อไม้กินสดแล้วว่า บักแตงแล้วก็งามๆ บักแตงงามๆ เออ เที่ยวอยู่เตอแล้ววะ หมกอีหยังล่ะ หมกอีหยัง หมกขนมจ้า หมกขนม ขนม ซอยแหน่ มันเป็นขนมแนวใด ขนมหมก ขนมสอดใส่ ใส่หน่ะ มันคือขนมหมกนี่นะ คือขนมอันหมกบ้านเฮานี่บ่เด้นี่ แม่น มันอยากใส่น้ำ 5 บาท ซื้อไปลองเบิ่ง อันละ 5 บาทแล้ววะ สี่อัน 20 เอาจัก 20 เบิ่งกะซั่น เอามาลองเบิ่งเป็นจั่งใด ซื้อใหม่ๆ ช่องใดล่ะ ซื้อจั่งใดล่ะ สนับสนุน วันวิถีไทยลาว วันวิถีไทยลาว ไปทุกตลาด แม่น ข้าวไปหาได้เงิน พอเลยเนี่ย ได้อยู่ พอเลย ขอบคุณค่ะ เอา พามาเบิ่งทางนี้ทุเรียนครับ เป็นทุเรียน เอา 90 บาทเด้อครับ ทางนี้ 90 90 หน่อยเขาหลายหน่อยคือเก่า หน่วยน้อยๆ เป็นตาฮักตาฮัก หน่วยตะออดเตะเอะ แต่ว่าหน่วยน้อยๆ นั่นน่ะมันแซ่บ สินค้าขายดีนะครับ สินค้าขายดี ผู้ใดก็มัก หน่วยตะปอดเตะเปะ หน่วยเป็นตาฮัก 90 บาท 100 บ่ขาย เพิ่นว่าขาย 90 งามงาม เอา พาย่างเบิ่งไปทางพี้ ปูปลาหน้าน้ำ ปลาแม่น้ำโขง แม่น้ำคอง แม่น้ำมูล กินอิหยังล่ะ กินปาท่องโก๋น้ำเต้าหู้ แกงหน่อไม้ โอ้ บ่แม่นเว้ย ส้มผัก นึกว่าแกงหน่อไม้ เอาทางนี้ไข่ครับ ไข่ โอ้ ทางพุ้น บ่ฮู้ว่าขายอิหยังครับ เดี๋ยวพาย่างไปเบิ่ง ตลาดนัดบ้านภูโลน ตำบลสงยาง อำเภอศรีเมืองใหม่ ทางนี้เป็นพวกไก่ พวกไก่ พวกหมึก พวกกุ้ง ผมหลง หลงว่าซั่น เออ พ่อค้าหลง ลืม เอา เอา ไปพี่ประธาน พาย่างมาทางนี้ครับ เป็นตลาดนัดชุมชน เป็นตลาดนัดหมู่บ้าน ก็บ่ใหญ่บ่โต แต่ว่ามีของอยู่ของกิน มีของค้าของขายหลาย คือกันกับตลาดอื่น นี่ครับ เป็นพวกขนมขบเคี้ยว มีเด้อครับ ไก่ทอด ทอดไก่ นี่ โอ้ ลูกชิ้น เป็นลูกชิ้น เป็นกับข้าว ทางนี้เป็นกับข้าวสำเร็จ กับข้าวสำเร็จ แซ่บๆ แล้วว่า มีฮอดอบไก่ แกงจืด น้ำพริก แล้วมีน้ำพริก หน่อไม้สดบ่ หน่อไม้สดๆ หน่อไม้ปลูกเองบ่ ปลูกเองขายเองแล้วอะ เอา เอา นี่ครับ ตลาดนัดบ้านภูโลนนะครับ เอามาเบิ่งเอาครับพี่น้อง ภาพบรรยากาศตลาดนัดแบบบ้านๆ เฮา มีพวก อันนี้หนังครับ เป็นหนัง อาหารสำเร็จ มีเยอะ เป็นป่น ผักย่างอังหญ้า แบบงามๆ ผักอีตู่แล้ววะ ผักอีตู่เอาไปปลูก เอาไปปลูกได้เด้อครับ งามๆ งามๆ ผู้ใดมักปลูกมักฝัง ผู้ใดมักปลูกมักฝัง เอา นี่นะครับ ภาพบรรยากาศ เป็นแนวอยู่แนวกิน เราก็มาขายคือเก่าแล้วหั่นล่ะ ยอดตำลึง ยอดตำลิน ยอดตำลึง ตำลิน เอา บักม่วง ไก่ ขายของเขากำหมดเลยนี่ เขากำ เขาดำ ข้าวไรซ์เบอร์รี่แล้วอะ เอา คือเก่าแล้วหั่นล่ะ จักบาทละแนวนี้ อัน 140 ค่ะ 140 ตัวละ 140 130 บ่แพง เอ้า ย่างเบิ่งซะก่อน ไม่แบบนี้ไม่ไล่ให้ เอา ต่างกัน ครับ ทางนั้นก็มาขายปุ๋ยขายหยังคือกันล่ะครับ เอา คือเก่าคือเดิม ผักย่างอังหญ้า ตึ้ม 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 เอา ทางนี้เป็นพวก ผักย่างก็ได้ ไก่ พวกขอ ผักย่างแน่ บักพริกแน่ พวกขอ พวกน่อง กำลังฮ้อนๆ ปิ้งไก่ก็ได้ ปิ้ง อ้อ ปิ้งทอดก็มี ทางนี้ทอด อาหารสด อาหารสด ทอดเป็นทอด ขาไก่ น่องไก่ ลูกซอก ลูกชิ้น ผัดหมี่ มีเส้น มีขาว มีเหลือง เบิ่งซอยกันเด้อ มีทั้งน่อง มีทั้งปีก หมูปิ้งก็มี 20 บาท 15 บาท 10 บาท หมูปิ้งก็ไม้ละ 5 บาท 10 บาท มี 10 บาทก็ได้กินนะครับ หิวข้าวก็ย่างไปทั้ง 10 บาทก็ได้กิน เอา พอดีมาตลาดก็กิน พอดีมาบ้านก็ไปเฮ็ดเวียกโลด บักแงว หมูปิ้ง แนวแงวหวานเอาแน่ เราว่า โอ้ย กินอยู่ได้อยู่ยายเอ้ย หน่อไม้ต้ม บักม่วง บักม่วง บักมัน เอา บักพริก ปลาแดก ปลาร้า เอา มีครับ มี มันขอบพระคุณอีแม่เลยมาเปิดตลาดให้ เอา เช้าๆ ผม ย่างเบิ่ง ย่างเบิ่ง 250 บาท ซะเลยเงินขวดน้อย เอา ขี้กระบอก กระบอง มีเบิด เอาไว้ซั่นว่า ตัดไม้ไปนำเด้อแม่เด้อ ตัดไม้ไปทำนามันนะ อะไรเถอะเรา อ๋อ ขายหยังก็ได้นี่ หลายอย่างแล้ววะ ปลาหมึก บ่ใหญ่ดอก เท่าดักแด้นี่ ดักแด้เราอะ ปลาทูบ่มีครับ ปลาทู อ๋อ ปลาทูบ่มี บ่ได้เบื่อปลาสาปลาหน้า ก็มาหาปลาทู ปลาทูในวันทูเลยว่ะ ปลาทูงามๆ เขาจะได้ปลาที่อยู่นอกครับ อยู่นอก มีฮอดปลา สามตัวนะปลาที่ มีฮอดปลาที่บ่ ปลาที่สามตัว ปลาทูสองตัว เอ้า คักหลาย มาหยังแท้ๆ ก็เด่นนี่ เจ้ามาหยังแท้ๆ ขายของเหมือนกัน ขายของเหรอ เอา เดี๋ยวพาย่างเบิ่งทางนี้จักคราวก่อน อ๋อ ทางนี้ เอา ทางนี้ทุกอย่าง 20 ทุกอย่าง 20 เพิ่นว่า มีเบิดทุกอย่างคือกันเด้อครับ มีทุกสิ่งทุกอย่าง เป็นพวกพระธาตุพระเข้า หม้อต้มหม้อแกง พวกถ้วยบ่วงกวงจอง ของใช้ในครัวเรือนครับ มีเบิด เอา มาเลือกมาหาเอาครับ เอา พาย่างมาทางพี้ ย่างไปพี้จักหน่อยหนึ่ง เป็นพวกผักย่างอ่างหญ้า หลายคือกัน บักพริก บักเขือ มีเบิดกู้อย่าง บักแตง บักหุ่ง ปลาดุก ปลาดุกเราก็แผ่ไว้พร้อม นี่หลายสิ่งหลายอย่าง เอา พาย่างเบิ่ง ย่างเลาะมาพี้จักคราวหนึ่ง เอา ตลาดนัดใหญ่อยู่ดอกครับ เป็นตลาดนัดหมู่บ้าน มีเบิดกู้สิ่งกู้อย่างนั่นล่ะ มีทุกสิ่งทุกอย่าง เครื่องใช้ไม้สอย ของใช้ในครัวเรือน เสื้อผ้าอาภรณ์ เอามาเลือกเอาครับพี่น้อง เอาเขาไปแช่ เอาเขาลงสองสอบหมู่บ้านนี่ ว่าก็สิตีให้ผู้ขาม ลาบขมๆ ต้มแซ่บๆ ทางนี้ เอา ลาบขมๆ ต้มแซ่บๆ ลาบขมๆ ต้มแซ่บๆ ภาพบรรยากาศในตลาดนัด เอา พาย่างเบิ่งมาทางพี้ เป็นพวกหมาก พวกพลู พวกปูน หมากพลูปูน บักพริก กระเทียม หอม เอา นี่นะครับ ภาพบรรยากาศโดยรวม กะสิประมาณนี้นะครับ กะสิประมาณนี้ นะครับ ตลาดนัดบ้านภูโรน ตำบลสงยาง อำเภอศรีเมืองใหม่ จังหวัดอุบลราชธานีครับ นี่ครับ เดี๋ยวผมก็จะได้เดินทางต่อไปหม่องอื่นครับพี่น้อง ก็ขอเก็บภาพบรรยากาศตลาดนัดบ้านภูโรนให้พี่ให้น้องเขาเบิ่งประมาณนี้นะครับ นี่ครับ ลูกค้ากำลังย่างมาสนั่นทีบคือกันผม เอา